الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم، أما بعد. އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތައްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތް ކުރަމުން އެބަދޭ. މާތް ﷲ އަޅުގަނޑުމެން ކިބައިން ޤަބޫލު ކުރައްވާށި. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އެހެން ނަމަވެސް، މި މައުޟޫގަ ވަރަށް މުހިއްމު ފިޤްހެއް، ވަރަށް މުހިއްމު މަޢުލޫމާތެއް އެބައިން އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މި އިހުމާލުކޮށްލެވޭ ނުވަތަ އަޅާނުލެވޭ. އެއީ، ހެޔޮ ޢަމަލުތައް ކުރަން ފަށާއިރުގަ، އެ ހެޔޮ ޢަމަލުތައް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާ، ޝަރުޢު ކުރައްވާ، ކަނޑައަޅުއްވާފަވާ ދަރަޖަތަކަށް އަޅުގަނޑުމެންނަށް ވިސްނާނުލެވުން. ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލުތަކުގަ ލައްވާފަވާ މި ދަރަޖަތައް އެއަށް ނުބެލެވުން. އެއީ ވަރަށް ބޮޑު އޮޅުމެއް ނުވަތަ ވަރަށް ބޮޑު ގެއްލުމެއް އަޅުގަނޑުމެންނަށް ލިބިދާނެ ކަމެއް. އެހެންވީމަ، ވަރަށް ގިނަ ފަހަރު ބައެއް މީހުންނަށް ވަރަށް އަހައްމިޔަތުކަން ދީގެން، މާ ބޮޑަށް އަހައްމިޔަތުކަން ދީގެން ކުރެވޭ ކަންތަކަކީ، އޭނަ ދޫކޮށްލެވޭ ކަންތަކަށްވުރެ ދަރަޖާގެ ގޮތުން ކުޑަ ދަށް ކަމެއް. އޭނަ ދޫކޮށްލާ ކަމަކީ މާ ރަނގަޅު، މާ މޮޅު ކަމެއް. އެހެން ވެއްޖިއްޔާ، އެ ކަންކަމުގަ އަޅުގަނޑުމެން ބެލެންސް ކުރަން ޖެހޭ. އެގޮތުން ވަރަށް މުހިއްމު ކަމެއް، ޝަރުޢީ ކަންކަމަށް ޢަމަލު ކުރާއިރު، ސަވާބާ ދަރުމަ ހޯދަން މަސައްކަތް ކުރާއިރު، ކަމުގެ ޙުކުމް ދެނެގަތުން، ވާޖިބެއްތޯ ސުންނަތެއްތޯ. މިސާލަކަށް، ބައެއް ބޭފުޅުންނަށް ބައެއް ސުންނަތްތަކަށް ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން އެބަ ދެވޭ، ވާޖިބު ދޫކޮށްލާފަ ނުވަތަ ވާޖިބަށް ފަރުވާ ކުޑަކޮށްފަ. ކޮބާތޯ އޭގެ ނަތީޖާއަކަށް ވާނީ، މާނަޔަކަށް ވާނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ކުރެވޭ އެންމެ މާތް، އެންމެ މަތިވެރި ޢަމަލަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ޤުދްސީ ޙަދީޘެއްގަ ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ކުއްތަންވުމަށްޓަކާ ކުރެވޭ އެންމެ ހެޔޮ ޢަމަލަކީ ތިމަން ﷲ ވާޖިބު ކުރެއްވި ކަންކަމެއް. ވާޖިބަށް ދޭންޖެހޭނެ އެންމެ ބޮޑު އަހައްމިޔަތު ކަމެއް. ވާޖިބަކީ މާ މުހިއްމު ކަމެއް. ވާޖިބު ފުރިހަމައިން އަދާކޮށްފަ، ދެން އެއާ ވިދިގެން އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ، ސުންނަތް ޢަމަލުތައް، މުސްތަޙައްބު ކަންކަން. އޭގެ މާނަޔަކީ، އެކަމެއް ކުރުމުން ސަވާބު ލިބޭ، ނުކުރިޔަސް ޢަޒާބު ނުލިބޭ ދަރަޖާގެ ކަންކަން. ސުންނަތަށް އަހައްމިޔަތުކަން ދޭން ޖެހޭ، އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ވާޖިބަށް، ވާޖިބު ކަންކަން އަދާކޮށްފަ، އެއަށް ފަހުގަ ދެން ސުންނަތަށް އަހައްމިޔަތުކަން ދޭން ޖެހޭނެ. ސުންނަތް ޢަމަލުތަކުގަވެސް، މުސްތަޙައްބު ޢަމަލުތަކުގަވެސް އެބަ ހުރޭ ވަރަށް މުހިއްމު ކަންތަކާ އަދި އެނޫން ކަންތައްތައް. އެހެން ވެއްޖިއްޔާ އެކަންކަމުގަވެސް މި ފިޤުހު އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭނެ. ކޮބާތޯ ސުންނަތް ޢަމަލުތަކުގަ، މުސްތަޙައްބު ކަންކަމުގަ އެންމެ މޮޅު، އެންމެ ސަވާބު ގިނަ، އެންމެ މަތިވެރި ކަމަކީ، ދެން އެއާ ޖެހިގެން ހުރި ކަމަކީ. އެ ފިޤުހު އަޅުގަނޑުމެންނަށް އެނގިއްޖިއްޔާ، އިންޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށް ކުރެވޭ ކަންތައް ވަރަށް ފުރިހަމައަށް ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން.